좋았어요? 응. 짹짹했지? 뚜뚜. 짹짹 그랬어. 뚜뚜. 짹짹 뚜뚜. 짹짹 뚜뚜. 짹짹. 무슨 뭐 먹으러 가는데? 응? 뚜뚜. 응? 응? 아빠? 자, 그러면 우리 어디 가볼까요? 엄마? 근데 씻고 가야 되는데 엄마하고 같이 엄마 빠빠이. 놀다 와. 우리 놀러 갈 거예요. 우리 놀러 갈 거예요. 네, 놀러 오세요. 놀러 올게요. 꽃이 진짜 크다. 얼마나 꽃이다. 엄마. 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 음, 엄마. 엄마. 거기 놔둘 테니까 먹어. 엄마. 네. 엄마. 음. 누구 줄 거야? 많이. 네. 말 줄 거야. 가자. 그거 말 먹을 수 있나? 말이 그걸 먹을 수 있을까? 안 될 것 같은데. 안 돼. 왜? 이소미가 줘야지. 파이팅! 엄마. 엄마. 말한테 줘봐, 이소미가. 엄마. 봐, 왜? 나도 무서워. 엄마가 줘? 줄 거, 이거 먹을래? 봐봐. 맞아. 조심조심. 뜨겁지 않아? 안 뜨겁네. 뚜껑 열어봐. 잘했어. 난 양손으로 잡고. 그렇지. 됐다. 뚜껑 닫고. 그렇지. 옳지. 옳지. 됐다. 잘했어. 으쌰. 쭈루루루루루루. 그렇지. 또 꽂아 더 올려줘. 그리고 저기 봐. 옳지. 됐다. 고마워. 아빠. 맛이 어때? 이렇게 접시를 들고 완성! 좀 웃어주라. 완성!
맛있지? 달지? 저쪽에 가봐. 두 개 다 같이? 아이 맛있다. 아이 맛있다. 이소마 딸기 먹을래? 맛있어? 엄마. 아, 말한테 주고 싶어요. 응. 떠봐. 옳지. 엄마. 응? 아, 말한테 줄 거야? 맛이 어때? 씨가 있어? 배. 부엉할까요? 응. 오. 됐다. 도착했습니다. 누나. 살짝 나나? 오. 아. 불은 잘 붙이는데 성형은 잘 못하는 거 아이가? 아닌데. 오. 대박. 와. 나 여기 붙었을 때 있잖아. 음. 때리면 안 되더라고. 이거 본다고 했지? 좋아가지고 이래 보고 있거든. 그러면 안 되더라고. 딱 조금 들어가야 되더라고. 그리고 껍질 부분으로 들어가니까 잘 안 돼. 어떻게 할까 이제 그래가지고. 이렇게 넣으면 돼. 어머야. 어머야. 지금 딱 닫아야 돼. 다. 그리고 지금 딱 열어야 돼. 어. 그 화형식을 해야 돼. 지금. 화형식? 어. 좀 하나? 3점 되자. 어. 그거 확인하고 문 닫고 왼쪽 가면 돼. 아니 이렇게 잡았으면 뒤집어야지. 아 뒤집지 못. 가다 흘린다. 아 흘린다. 안 있어. 여기 있어. 아나 진짜 여기 있어. 아씨 한 번 더 해야 되잖아. 아, 쓰레기통에 버리게? 그럼. 휴지통에 버려야지. 아니 변기. 이소마 이 집 좋았어요? 응.